ไป แล้วบ่แจ้งหาย บ่แจ้งหายด้วยอุปาทานน่ะ มันหายแต๊ๆ ด้วยนะ หลายโรค สัพพะโรค สัพพะอย่างเนี่ย จะใจ๊คาถาเป๋นส่วนใหญ่ หมู่เฮาตังหลายตี้ฟังอยู่ในเวลาเนี้ย ส่วนมากรุ่นนี้นี่ยังเป๋นรุ่นตี้ยังเจื้อแล้วก็ยังเคารพในพุทธมนต์ ในคาถาหยังต่างๆ เหล่านั้นอยู่ คาถานี่ใจ๊ได้สารพัดปันจ่องอย่างเนี้ย บางทีก็เปิ้นก็บอกว่า อย่างคาถามีสัพพะคาถาลูก คาถาหายเจ็บ หายเจ็บหายป่วย คาถาดูดเลือดอย่างนี้ คาถา มีแผวคาถาอะหยังก็ คาถาต่อกระดูกเนี่ยเนาะ เออ ขนาดกระดูกหักแล้วเนี่ย เอาเฝือกมากอบแล้วก็เป่าคาถาไป เอาเป่าคาถา คาถาต่อกระดูก คาถาต่อกระดูกนี่ เปิ้นสืบทอดเอามาจากพระมหาโมคคัลลานะ ต่อกระดูกของเปิ้น เพราะว่าพระมหาโมคคัลลานนี่ ถูกโจ๋รผู้ร้ายบุบจ๋นกระดูกนี่แหลวหมด โต้ อย่างเขาเอาทรายใส่กระสอบเนี่ย หมู่โจ๋รตังหลายแล้วก็ปา ฮู้ว่ากระดูกแหลวแล่แหลวแล่หมดแล้วบอกก็อุ้มเอาร่างของเปิ้นนั่นน่ะ ตี้กระดูกแหลวๆ นั่นน่ะ เอาไปจ่งไว้ในป่าโค โอ้ ต้านพระมหาโมคคัลลานเปิ้นมีฤทธิ์ มีอิทธิฤทธิ์ปาฏิหาริย์นี่เนาะ ก็เข้าฌานสมาบัติเอกอะเนาะ แล้วก็รวบรวมกระดูกของเปิ้น เออ ภาษาจาวบ้านก็เรียกว่า เสกคาถาต่อกระดูกเอกอะ เออ เอากระดูกนี่มาต่อๆ กั๋น จ๋นกระทั่งว่าเป๋นตั๋วเป๋นตี๋นขึ้นมาแล้ว เออ เดินได้ ย่างได้ เตียวได้ ลุกขึ้นมาก็เอามือปัด ปัด ปัดผ้าจีวร โอ้ ไอ้ขโมย ไอ้ขโจ๋รหมู่นี่เขาบุบแต๊บุบว่าหอ จ๋นแหลวหมดอะ เออ เปิ้นก็ว่าจานี้ เสร็จเรียบร้อยแล้ว เปิ้นก็ว่า โอ้ อย่างอี้ก็ต้องต๋ายกะ เออ ก่อนตี้จะต๋ายนี่ก็ ตางตี้ดีเฮาจะไปอำลาพระพุทธเจ้าก่อน เสร็จแล้วเปิ้นก็นั่งสมาธิ เหาะไปหาตี้พระพุทธเจ้า พระพุทธเจ้าหันเข้าใส่ก็ถาม เออ ต้านโมคคัลลานะ มีธุระอันใดจึงมาตี้นี่ พระมหาโมคคัลลานก็บอกว่า ไหว้สา ข้าแต่พระองค์ผู้เจริญ ข้าพระพุทธเจ้ามาขออำลาปรินิพพานพระเจ้าข้า อำลานิพพานพระเจ้าข้า จะขอนิพพาน ลาต๋ายว่าอั้นเต๊อะนะ ข้าพเจ้าจะขอลาต๋าย พระพุทธเจ้าก็ว่า โอ้ แล้วเธอจะต๋ายตี้ไหน พระมหาโมคคัลลานก็บอกว่า เดี๋ยวกระผมจะกลับปิ๊กไปลาต๋ายตี้กุฏิ ตี้โจ๋รมันบุบแต่เจ๊านี่ แล้วพระพุทธองค์ก็ว่า เออ ถ้าจะอั้นก็หื้อเธอแสดงธรรมหื้อให้เราฟังก่อน นี่นะ เพราะว่าเธอจะบ่มีโอกาสได้แสดงธรรมหื้อเราฟังแถมแล้ว เฮาก็จะบ่ได้ยินบ่ได้หันก๋านแสดงธรรมของเธอแถมละ พระมหาโมคคัลลานก็แสดงอิทธิฤทธิ์ เหาะขึ้นไปบนอากาศโดยท่าทางต่างๆ เป๋นต้นว่านั่งสมาธิบนอากาศ เดินจงกรมบนอากาศ แล้วก็ดำลงไปในพื้นแผ่นดิน แสดงอิทธิฤทธิ์ สะปะสะเปดอิทธินะ หื้อพระพุทธเจ้า ถวายพระพุทธเจ้าได้ฮู้ได้หัน พร้อมกับพระภิกษุสงฆ์ตังหลายได้ฮู้ได้หันอย่างอั้น อิทธิฤทธิ์ เสร็จเรียบร้อยแล้วก็กราบอำลาพระพุทธเจ้า มาปิ๊กมาตี้กุฏิตี้หมู่โจ๋รผู้ร้ายบุบน่ะ เออ แล้วก็นิพพาน ณ ตี้นั้น นิพพานตี้นั้น พระพุทธองค์ได้สั่งหื้ออุบาสกอุบาสิกากับพระภิกษุสงฆ์ตังหลายว่า หื้อจัดก๋านเผาสรีระร่างก๋ายของพระมหาโมคคัลลาน เสร็จแล้วก็เอาอัฐิธาตุของเปิ้นเนี่ย มาก่อเป๋นเจดีย์ไว้ข้างวัดพระเชตวันนี่เน่อ เจ้าบ้านเจ้าจองตลอดเถิงพระสงฆ์ตังหลาย ก็ได้ปฏิบัติต๋ามนั้น มาแลงวันนั้นตุ๊เจ้าตังหลายก็มาจุมนุมกั๋น มาอู้มาจ๋ากั๋น โอ้ บ่สมศักดิ์ศรีสักหน่อย พระมหาโมคคัลลานะผู้มีฤทธิ์มีเดชมีปาฏิหาริย์เยียะได้สะปะสะเปด แต่แล้วก็มาต๋ายกับโจ๋รผู้ร้ายมาบุบ ยังบ่หนีหื้อมันฮู้แล้วฮู้รอดไปแหม จะเหาะเหินเดินอากาศดำดินไปตางใดก็ได้ลอ บ่หื้อโจ๋รผู้ร้ายหมู่นั้นมันบุบหยังก็ได้ หรือว่าบุบแต่บ่หื้อมันต๋ายก็ได้ลอ บ่ต้องต๋ายก็ได้ลอ เพราะว่าไหนๆ ก็ต้านก็มีฤทธิ์อยู่แล้ว จะได้ว่าบ่แสดงฤทธิ์หื้อเขาได้ฮู้ได้หัน เสร็จเรียบร้อยแล้วก็บอกว่า โอ้ ต๋ายอย่างอี้บ่สมศักดิ์ศรีของผู้มีฤทธิ์ ผู้มีฤทธิ์มีอิทธิปาฏิหาริย์ เหมือนกับว่า หยังก็ ตกหลุมต๋ายอะ นี่เนาะ ต้องสะดุดต๋าย อย่างประมาณเนี้ย พอตุ๊เจ้าตังหลายโจทนาอู้จ๋ากั๋นอย่างอั้น พระพุทธองค์ก็ได้ยินแล้ว แต่อยากจะหื้อพระภิกษุสงฆ์ตังหลายกระจ่างแจ้งว่า เพราะเหตุใดต้านพระมหาโมคคัลลานะเนี่ย เถิงได้ถูกโจ๋รบุบ แล้วจะได้ว่าต้องต๋ายอย่างบ่สมศักดิ์ศรีของผู้มีฤทธิ์สักหน่อย พระพุทธองค์ก็แต่งเดินเข้าไปในตี้ประชุมหมู่ตุ๊เจ้าตังหลาย ตี้ก่ำลังอู้กั๋นอยู่ แล้วก็พอตุ๊เจ้าตังหลายหันพระพุทธเจ้าไปอย่างอั้นก็ปากั๋นหยุด ยั้ง บ่อู้ ยกมือไหว้พระพุทธเจ้า พระพุทธองค์ก็แต่งถาม ตุ๊เจ้าตังหลาย ตะกี้หมู่เธอตังหลายอู้กั๋นด้วยเรื่องอะหยังกั๋นอยู่ พอเฮามาก็ปากั๋นหยุดกั๋นยั้งเหีย ตุ๊เจ้าผู้ต๋นฉลาดก็ยกมือไหว้สา ไหว้สาข้าแต่พระพุทธองค์ผู้เจริญ ข้าพระพุทธเจ้าตังหลายก่ำลังสนทนากั๋น โจทนากั๋น เรื่องตี้ตะเจ๊าเนี่ย ตี้เฮาปากั๋นไปเผากระดูก ไปเผาสรีระร่างก๋ายของต้านพระมหาโมคคัลลาน โอ้ เปิ้นมีอิทธิฤทธิ์ปาฏิหาริย์ เหาะเหินเดินอากาศ ดำดินบินบนได้หมด แต่ว่ามาต๋ายอย่างบ่สมศักดิ์ศรีสักหน่อย ต๋ายโจ๋รผู้ร้ายล้อมบุบนี่ก่ะ โอ้ บ่น่าสักหน่อย อัครสาวกเบื้องซ้ายของพระพุทธองค์ บ่สมศักดิ์สมศรีเลย พระพุทธองค์ก็บอกว่า ในปัจจุบันนี้ดูแล้วเธอบ่สมศักดิ์ศรีแต่ก๋านต๋ายของเธอนั้น แต่ด้วยบุพกรรมในอดีตแล้ว ก๋านต๋ายของอัครสาวกเบื้องซ้ายของเฮานี่ ก็สมน้ำสมเนื้ออยู่ สมน้ำสมเนื้ออยู่ เพราะว่าบาปกรรมตี้เธอได้ทำมานั้นมันหนักเหลือเกิน หนักอย่างใดเนี่ย พระพุทธองค์ก็ตุ้มหิภาวะอยู่บ่ปาก หยุดอยู่แค่นั้น สร้างความสงสัยหื้อกับตุ๊เจ้าตังหลาย จะเล่าต่อก่อนี่ เรื่องของเรื่องนี่ เอาไว้นี่ก่อนเน่อ วันหน้าก็ว่ากั๋น เดี๋ยวนี้ว่าเถิงว่า คาถา คาถาต่อกระดูกนี่ มีคาถาหลายอย่างลูกเนาะ คาถาลามปาม เดี๋ยวมันจะไปไก๋ติ๊กๆ อย่างคาถาส่วนมากแล้วนะ ในปั๊บแต่ละปั๊บนั่นจะมีคาถาอันนึ่ง มีทุกๆ ตี้ทุกๆ ปั๊บอะ คาถาสาวหุมวะ คาถาสาวหุม อันนี้ก็มี ติดปากติดคออยู่ตึงมื้อตึงวันเนี่ย คันคนใดปะ ตุ๊ลุง มีคาถาสาวหุมก่อ ขอน้อยเนาะ ก็จั่งบอกหื้อเขาเนี่ย คาถาสาวหุมบ่มีบ่เฮ้ย มีก้าคาถาหุมสาวน่ะ เออ ก็ว่าหื้อเขาไป แซวกั๋นไป อันนี้อู้เถิงว่าคาถา มาแถมยุคนึ่ง ใจ๊ตึงคาถา ใจ๊ตึงคาถา ใจ๊ตึงยา มีตึงคาถาตึงยา หมอยาต้องมีคาถาตวย เป่า เสกเป่าลงไป เปิ้นเรียกว่าเพิ่มสรรพคุณ เพิ่มหื้อมันเป๋นสรรพคุณ มีสรรพคุณ สรรพคุณยา สรรพคุณกับสรรพคุณน่ะเนาะ สรรพคุณคาถา สรรพคุณยา แล้วมาระยะหลังๆ นี่ มาเถิงละอ่อนรุ่นนี้นี่ ปัจจุบันนี้นี่ เรื่องคาถาก้า เรื่องสรรพคุณหยังต่างๆ ก้านั่นนี่ เออ เขาบ่ใค่เข้าใจ๋ เพราะว่า จาใด เทคโนโลยีมันก้าวหน้ามา ในเมื่อเทคโนโลยีมันก้าวหน้ามาเนี่ย ก็เลยทำหื้อสิ่งตี้ อิทธิปาฏิหาริย์ สิ่งตี้เป๋นภายในนั่น ผ่อบ่หันตั๋ว เออ ผ่อบ่หันตั๋ว เขาก็ปฏิเสธ ความจริงแล้ว ผู้ตี้มีความฮู้ความเข้าใจ๋ เปิ้นบ่ได้ปฏิเสธ เพราะเปิ้นบอกว่าเปิ้นยังเฮียนบ่เถิง เข้าบ่เถิง สิ่งเหล่านี้ ก็บ่ปฏิเสธแต๊เตื้อ เก็บไว้หั้นก่อน เอาไว้ศึกษา ทดลองพิสูจน์ผ่อก่อน มันจะแต๊ก็บ่แต๊ แต่ก่อนนี่อย่างตี้เฮาก็เกยได้ยินเนาะ มีคาถาบทนึ่ง มันจะมาเข้ากับตะแหลวเจ็ดจั๊นนี่ คาถาบทนั้นเปิ้นเรียกว่าคาถาธนู เออ คาถาธนู ธนูนี่ก็คือสิ่งศักดิ์สิทธิ์อันนึ่งเนี่ย ตี้เป๋นยนต์นี่นะ เออ เป๋นยนต์ เป๋นธนู บางเตื้อก็ธนู เป๋นธนู ธนูงัว ธนูควาย เออ ฝังธนู ฝังธนูน่ะ เออ ฝังธนู ป้องกั๋นบ้าน ฝังธนู เออ เปื้อป้องกั๋นสิ่งชั่วร้ายตังหลายเนี่ย บ่หื้อเข้ามา แม้กระทั่งป้องกั๋นคนได้ตวย ในโบราณสถาน โบราณสถานอันศักดิ์สิทธิ์ของคนในสมัยก่อนนี่ ตี้เปิ้นเก็บวัตถุโบราณ เก็บของศักดิ์สิทธิ์ไว้นี่ เปิ้นจะแป๋งยนต์ หรือว่าหีบยนต์นี่นะ หรือว่าแป๋งประตู๋ยนต์เอาไว้ เออ ถ้าเข้าไปแล้ว ถ้าเข้าบ่ถูกแล้วก็โดนยนต์นั่นฟัน โดนยนต์นั่นแตง โดนยนต์นั่นทำร้าย เออ อย่างบางเตื้อนี่ ถ้าเข้าไปแล้วนี่ ปิ๊กออกมาบ่ได้ เนี่ย อะหยังหมู่เนี่ย เออ หรือว่าไปติดยนต์อยู่ เออ ต้องไปแก้ ต้องไปหยังหลายอันหลายอย่าง ยนต์ก็คือเซ็นเซอร์นั่นเอง มาเถิงสมัยปัจจุบันนี้เนาะ เออ เซ็นเซอร์ จะต้อง เซ็นเซอร์ตั๋วนั้นจะต้องมี เหมือนกับมีไฟฟ้าฝังอยู่เนี่ย ถ้าหากว่าไปผ่านตรงนั้นปุ๊บ จะต้องถูกแสงของเลเซอร์ แสงของไฟฟ้า มันถูกต้องตั๋วแล้วก็ทำหื้อเป๋นอันตรายได้ แสงของอะหยังก็ แสง ไอ้แสงเอ็กซ์อย่างนั้นน่ะนะ รังสีเอ็กซ์ รังสีเอ็กซ์อย่างนั้นน่ะ ตี้เปิ้นเอามาฆ่าเชื้อโรคเนี่ย ตี้เปิ้นเอามาฆ่าเชื้อโรคเนี่ย อันนี้ก็เหมือนกั๋น ถ้าหากว่าคาถาตี้เอามาท่องกำกับสิ่งต่างๆ ตี้เป๋นวัตถุมงคลของเฮาตังหลายนี่นะ หื้อท่องคาถาตั๋วนี้เอาไว้ อุตุลลา ตุตุลลา มะตุลลา ตันดุลา โลกิลา ปุภาลา กะลาลาติ เนี่ย เอาไปเป่ากับวัตถุมงคลต่างๆ ถ้าต้องก๋านจะหื้อมันศักดิ์สิทธิ์ ต้องก๋านจะหื้อมันทำงานได้ ถ้าบ่อั้นก็เหมือนกับเศษวัตถุชนิดนึ่งเท่านั้นเอง แต่ถ้าหากว่าเฮาเป่าคาถาเป่าหยังเข้าไปแล้ว มันก็จะเพิ่มพลังขึ้นมา เหมือนกับเอาโทรศัพท์เฮานี่ก่ะ ถ้าเฮาซื้อลูกกาดมา เฮาบ่ได้เอาแบตเตอรี่มาตวย หรือได้แบตเตอรี่มาแล้ว ใจ๊ไปใจ๊ไปแบตเตอรี่มันหมด เฮาบ่ได้ชาร์จมัน เฮาบ่ได้ต่อสายชาร์จมัน มันก็ออกไปบ่ได้ ทำงานบ่ได้ เช่นเดียวกั๋น วัตถุมงคลต่างๆ ถ้าได้มาแล้ว ต้องมีคาถากำกับ แล้วแต่ว่าเปิ้นจะหื้อคาถามาว่าจาใด แต่ถ้าเปิ้นบ่ได้หื้อคาถามา อย่างกับต๋าแหลวเจ็ดจั้นเนี่ย ต้านจะไปได้จากวัดใดมาก็แล้วแต่ ใผแป๋งหื้อก็แล้วแต่ ขอหื้อมันเป๋นต๋าแหลวเจ็ดจั้นก็แล้วกั๋น แล้วก็เอามาปลุกเสกเอาคนเดียว ฝังคาถาตั๋วนั้นเข้าไปก็เหมือนกับเฮาเติมแบตเตอรี่เข้าไป มันจะเป๋นเซ็นเซอร์ป้องกั๋นภัยอันตราย อมนุษย์หรือว่าสิ่งตี้ผ่อบ่หันตั๋วตังหลายนั่นแหละ มันจะเข้ามา มันก็มาหันใส่อันนั้น มันได้ยินเสียงคาถาอันนั้น มันก็ล่าถอยออกไป เสียงคาถานี่ มนุษย์เฮาหูของเฮานี่บ่สามารถจะได้ยินได้ เพราะว่ามันเป๋นเสียงตี้ความถี่มันสูงเกินไปกา ความถี่มันต่ำเกินไปกาเนี่ย หูของคนเฮานี่มันฮับสัญญาณได้ประมาณเต้าอั้น เต้าอั้นเฮิรตซ์ เต้าอั้นกิโล เต้าอั้นเมกเนี่ย แต่ว่าถ้าเกินกว่านั้นเฮาก็ฮับบ่ได้ ฟังบ่ได้ อย่างกับตึงมื้อตึงวันเนี่ย เสียงสะพะเสียงตี้มันเข้ามาในหูเฮาเนี่ย เฮาฮับได้เฉพาะเสียงตี้มีความถี่ต่ำ หรือว่าความถี่สูง บ่เกินอะหยังก็ บ่เกิน 20 เมก บ่เกิน 20 อย่างนั้นน่ะนะ คลื่นความถี่ ถ้าหากว่าเกินจากนั้นไปเฮาก็ฮับบ่ได้ เกินกว่านั้นอย่างใด อย่างเสียงสัญญาณวิทยุตี้ตุ๊ลุงก่ำลังอู้อยู่เนี่ย ตี้จริงมันก็ผ่านอากาศไปนั่นเนาะ ผ่านอากาศไป ผ่านหูเฮาหั้นน่ะไป แต่ว่าหูเฮาบ่ได้ยิน เพราะอะหยัง เพราะมันสูงเกินกว่าตี้หูของเฮาจะฮับได้ ได้ยินได้ แต่มันไปเข้ากับคลื่นสัญญาณตี้เปิ้นมี ตี้เปิ้นแป๋งออกมาเนาะ ตี้เรียกว่าสัญญาณอินเทอร์เน็ต สัญญาณอย่างหมู่นั้นน่ะ มันก็ฮับได้ แล้วก็ออกมาเป๋นเสียงคน ระดับความถี่มันก็เป๋นระดับเดียวกั๋นอย่างอั้น อันนี้ก็เช่นเดียวกั๋น อันนี้ก็เป๋นสิ่งตี้เฮาเอามาฝากมาฝังกั๋นว่า ความศักดิ์สิทธิ์ของสิ่งศักดิ์สิทธิ์ตังหลายนั้น มันมีอยู่ แต่เฮาเข้าบ่เถิง เพราะว่า นึ่ง เฮาปฏิเสธ บ่ยอมศึกษา สอง สติปัญญาของเฮายังบ่มีเพียงพอตี้จะฮับกับสิ่งศักดิ์สิทธิ์อันนั้นได้ แม้กระทั่งน้ำธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าก็เหมือนกั๋น บ่ใจ้ว่าจะเข้าไปในจิตในใจ๋ของคนทุกคนได้ เป๋นธรรมะตี้วิเศษก็จริง เป๋นธรรมะตี้อมตะธรรมก็จริง แต่ว่าคนบางคนนั้นฮับบ่ได้ คนบางคนนั้นบ่มีวาสนาบารมีเพียงพอตี้จะน้อมรับเอาน้ำธรรมกำสอนอันศักดิ์สิทธิ์ขององค์สมเด็จพระสัมมาสัมพุทธเจ้ามาปฏิบัติได้ ก็กึ๊ดว่าไปมีเรื่องมีราวบ่าหยังก่อนี่นะ ฟังกำศีลกิ๋นพริกดำกับข้าว ฟังกำศีลกำธรรมกิ๋นพริกดำกับข้าวเนี่ย ฟังกำขี้เหล้ากิ๋นจิ้นลาบตึงวันบ่าเนี่ย บางคนก็แซวกั๋น เออ มัวศีลมัวธรรมมาเน่อ บ่ถ้าเซาะว่าหากิ๋นหยังอะ เนี่ย เออ อันนี้ก็เรียกว่าจาใดอะ เนี่ยคือมันเข้ากั๋นบ่ได้ ก็อันนี้ก็เช่นเดียวกั๋น ความศักดิ์สิทธิ์อะหยังต่างๆ จะมีได้ก็ต่อเมื่อ นึ่ง เฮาศึกษา ศึกษาหื้อฮู้หื้อเข้าใจ๋ไปเถิงปู๊น ไปเถิงตั๋วแก่นตั๋วแท้ของมัน นี่ก็เป๋นธรรมอันนึ่งตี้บรรพบุรพาจารย์ของเฮาได้ฝากได้ฝังเอาไว้กับวัตถุมงคล กับความเจื้อ ยังอุทุลลา ทุทุลลา มะทุลลา ตันทุลา โลกิลา ปุพพลา กะลาลาติเนี่ย ท่องกว่าจะได้นะ กว่าจะท่องได้ต้องใจ๊สมาธิ ต้องใจ๊สมาธิในก๋านตั้งอกตั้งใจ๋เฮียนเอาแต๊ๆ ถ้าบ่ตั้งใจ๋นี่ มันยังบ่ฮู้ละลาเลยๆ นั้นได้เอ้ย บ่เนี่ย ก็แสดงว่าบ่มีความตั้งใจ๋ ถ้าเฮามีความตั้งใจ๋ คาถาบทนี้ผ่านไป ผ่านไปเฮาก็ท่องได้ พอเฮาท่องได้ เฮาก็ท่องบ่อยๆ มันก็เป๋นพุทธานุสติ ธัมมานุสติ สังฆานุสติ ถอดใจ๋ความออกมาอย่างอั้นก็แล้วกั๋น แต่ว่าเอาอะหยังเป๋นสื่อล่ะ ตี้จะเข้าเถิงพุทธานุสติ ธัมมานุสติ สังฆานุสติเนี่ย ก็เอาต๋าแหลวเจ็ดจั๊นนี่แหละเป๋นสื่อ เป๋นสื่อความหมาย เอาไปหื้อท่องคาถา ถ้าบ่มีคาถาต๋าแหลวนี่ก็บ่มีความหมาย ก็เหมือนกับไม้ธรรมดาธรรมดาไปห้อยไว้หั้นเท่านั้นเอง ขออนุโมทนากับศรัทธาญาติโยมตังหลาย มีหลายผู้หลายคนตี้เปิ้นได้ฮับฟังอยู่ในเวลานี้เนาะ กราบไหว้สาตุ๊ลุงเจ้า โยมก่ำลังฟังตุ๊ลุงอยู่เน่อ จากบ้านสันเหมืองหนองล่อง อันนี้ก็มีนึ่งลายส่งข้อความมานี่ แล้วก็มีใผแถม คุณโยม อันนี้คุณโยมบุญเตยผิวสดเนาะ บุญเตยผิวสดก็ฟังอยู่ คุณนิ่ม คุณนิ่มสันกำแพงก็ฟังอยู่ คนอื่นๆ แถม บางทีก็ฟังแต่บ่ได้ส่งมา บึดกั๋นเน่อเนาะ 9 โมงเกิ่งป๋ายๆ คืนนี้ จะนิมนต์ตุ๊ลุงแก้วเตศน์ธรรมแหมกำก่อน ก่อนอื่นขออนุโมทนากับคุณโยมบุญธรรม คุณแม่รัตนา สังคำฟั่น กับคุณโยมลูกสาว ลูกสาวคนงาม จากเจ้านี่มาดำหัว คารวะดำหัวปี๋ใหม่ ก็ได้ฝากจตุปัจจัยเป๋นก้ากัณฑ์เทศน์กัณฑ์ธรรมตุ๊ลุงแก้วมาจ๋ำนวนนึ่ง แล้วก็ฝากปัจจัยฮอมก้าน้ำก้าไฟมาจ๋ำนวนนึ่ง แล้วก็มีคุณแม่แก้วลุนแก้วดี บ้านเฟยไฮ อันนี้ก็ฝากร่วมบริจาคก้าน้ำก้าไฟตุ๊ลุงดอยมา ก็แถมจ๋ำนวนนึ่ง มีใผแถมปะล้ำปะเหลือ เอ้า บ่ได้เอามาตวยนี่สักกำ สุมาเต๊อะเน่อ อันนี้ อันนี้ตะเมินละ ก็ขออนุโมทนาศรัทธาญาติโยม ได้ฮ้ายได้ฮอมกั๋นมา ตี้บ่ได้ฮ้ายได้ฮอมก็บ่ถ้าน้อยอกน้อยใจ๋ ก็บ่เป๋นหยัง เอาใจ๋ฮอมมากั๋นแล้วกั๋น เอาละ นิมนต์ตุ๊ลุงแก้วเตศน์น้ำเตศน์ธรรม ธรรมอะหยังก็แปดแล้งออกยอด ก่ำลังได้แล้งเดียวอยู่เน่อ ญาติโยมตังหลาย แล้งออกยอด เอา นิมนต์เน่อ ตั้งอกตั้งใจ๋ฟัง วันนี้จะได้กิ๋นหนอนก็ว่าจะได้กิ๋นขี้เดือนวันนี้ นิมนต์ครับ ก็ขอความเจริญผาสุขสวัสดี จงมีแก่บรรดาพ่อแม่พี่น้องคณะศรัทธาญาติโยม ผู้รับฟังอยู่ในขณะนี้ วันนี้ก็ถึงเวลาตี้เฮาจะได้หวนกลับคืนไปสู่ในอดีต ก็คือก๋านฟังเตศน์แบบปื้นเมือง แต่ก่อนนี้เปิ้นจะบ่มีเตศน์อย่างปาฐกถาอย่างนี้บ่ใค่มี ก็เป๋นรุ่นแรกตี้ได้นำมาเตศน์เป๋นปาฐกถา ก็ตี้ฮู้มาก็มี เวียงป่าเป้าก็มีท่านพระครูปฏิภาณธรรมทิน เป๋นรุ่นแรก โอ้ บ่ใจ้แหละ เปิ้นมาก่อนนั้นแล้ว เปิ้นมาก่อน แต่ตุ๊ลุงแก้วบ่ตันหันเปิ้น มาเสริม มาเสริม มันมากำ แต่มันก็หายไป โอ้ แต่ก่อนเปิ้นก็มีกั๋นอยู่ แต่คนฟังเปิ้นบ่ คนบ่เก่าเปิ้นบ่ใค่เข้าใจ๋กำไทยเต้าใดนะ เดี๋ยวนี้ก็มีคนมาเผยแพร่กั๋นเป๋นธรรมทูต ไปประติดประต่อกั๋นมา ก็ถือว่าตี้เบิกฟ้าก็คือองค์แรก เพราะฉะนั้นก็เป๋นสิ่งตี้น่าภาคภูมิใจ๋นะ อำเภอเวียงป่าเป้าของเฮาก็อยู่เย็นเป๋นสุข ฝนก็ตกปกติ น้ำก็บ่ท่วมนะ วันนี้อึ่งมันเนี่ยยังบ่ฮ้องเลย วันนี้อึ่งบ่ฮ้อง แต่คืนนี้ โอ้ สองคืนสามคืนผ่านมา เอากั๋นโจจาโจจาเนาะ อึ่ง โอ้ คืนนี้ถ้าจะฮู้ก็ออกอากาศบ่ฮ้องเตื้อ ถ้าจะอายเปิ้นก็ อายเปิ้น เนาะ มันอาย มันอายจาวพะเยาก่ะ อาย จาวพะเยาแซวมาลูก เอา อายจาวเจียงใหม่ ก็ลำดับต่อไปก็เจิญคณะศรัทธาสาธุชนทุกท่าน ตั้งจิตตั้งใจ๋ ป้ออุ๊ยแม่อุ๊ยเนาะ ก็กึ๊ดว่าคงจะฮับศีลอะหยังในจิตในใจ๋เป๋นตี้เรียบร้อยแล้วนะ วันนี้ก็ขอขอบคุณตังสถานีวิทยุทุกสถานี ตี้ได้ถ่ายทอดในก๋านเตสน์ธรรม แล้วก็ก๋านเผยแผ่นำธรรมกำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเนาะ ก็ขอขอบคุณทุกสถานี ผู้ดำเนินรายก๋าน ผู้อะหยัง เป๋นเทคนิคในสถานี และก็เจ้าของสถานี จงเจริญเจริญ โรคภัยไข้เจ็บ โควิดโควิดก็จะได้มาใก้มาก๋ายนะ ก็ขอหื้ออยู่ดีมีสุขเหมือนกั๋นจุผู้จุคนเนาะ ผู้ตี้เป๋นเจ้าของสถานี ทุกๆ สถานีตี้ถ่ายทอดรายก๋านนี้ออกไปนะ ท่านผู้ฟังเถิงไหน ความสุขของท่านก็อยู่เถิงหั้นเนาะ อ่ะ ฮับฟังพระธรรมเตสนาได้ ณ บัดนี้ อันนี้ก็เป๋นแปดแหล่งออกยอด หรือว่าแปลมาจากกะแลโปร่ง กะแลโปร่ง กะแล กาแลนี่คงจะฮู้กั๋นอยู่เนาะ ตี้เปิ้นเอาติด อันเนี้ย หลังจ๋องบ้านก็เนาะ หน้าจ๋องบ้านนั่นนะ ตี้เฮาหันเป๋นกะแล เป๋นจี้ตางเสื่อมตางเจริญ แห่งก๋านครองเฮือนนะ เป๋นคติเตือนใจ๋ของคนครองเฮือนตังหลายเนาะ ก็ฮับฟังได้ ณ บัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส จันทะกุมาโร มหันลกิตติยา เคเห วาสิตวา อนุกะเมนะ วุฑฒิปัตโต อโหสีติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันนั่งอยู่นานา จุ่งดาจ๋ำหื้อตี้เฮาจักจี้จาไขลำดับไปแต่เก๊า ปางเมื่อเจ้ากุมารได้ตกผ่านต่ำจ๊า เป๋นกำพร้ายามแดง ได้ไปแฝงอยู่เฝ้ากับย่าเฒ่าอนาถา ในเคหาตูบน้อย ย่าเฒ่าก้อยเอาใจ๋ขัดสีไคลอาบน้ำ ตุ๊กข์เจ้าคำลุ่มลาต๋ามอนาถา อยากไร้หลังเตื้อได้กิ๋นดี ข้าวน้ำมีหลายหลาก หญ้าเฒ่าหากขอมา ลางตี้หาบ่ได้ ต้องเดือดไหม้ตังวัน เฒ่าแป้งปันหากมาก บ่หื้อพรากเกหา 3 วัสสาคบไขว่ เจ้าขึ้นใหญ่เปิงปา โตยไต่เต้าไปมา ฮู้ปากจ๋าต้านต่อ ฮู้ปากหม้อวอนใย กันคนใดหันแล้วใจ๋ผ่องแผ้วเจยบาน ยื้อยอตานข้าวน้ำลูกไม้พรำนานา หญ้าชราแก่เฒ่าสุขย้อนเจ้าบุญมี บ่เคืองขีเดือดฮ้อนเหมือนเมื่อก่อนเดิมอ่อน จิ้งปันนามมาก่อนจื้อซอยว่าเจ้าหน่อน้อย สุขวัฒนะกุมาร ย้อนสมปานหลายจาติ บ่ได้ขาดโตยมา คนขุนนาหลายแหล่ หญ้าเฒ่าแก่ยินดี เจ้าบุญมีกำพร้าบ่สวกกาจ๋าแข็ง ฮู้ยำแยงหญ้าเฒ่าตุ๊กข์กำเจ้าปัดปัว ฮู้กึ๊ดกั๋วก๋านบาปบ่ขนาบราวี ได้ 10 ปี๋มาฮอด หญ้าเฒ่าตอดตนต๋าย เจ้าบุญผายยอดซอย ตกต่ำก้อยหลายปาง อืดอือคางหลายแหล่ ฮ้องไห้แผ่เววน จุมหมู่คนอยู่ไก๋แล่นสะไส้มาปันมา กั๋นเล็งหันหญ้าเฒ่าดับจิตเข้ามรณา เขาก็จะจุล่อหื้อเจ้าหน่อบุญมี หายเครื่องขีหม่นไหม้ หื้อฮู้ไขว่ต๋ามธรรม พ่องไขกำลมเล้าจุปอบ จุปอบเจ้าเอาใจ๋ พ่องก็ไปบอกหมู่หื้อฮู้จุเคหา เอากั๋นมาแต่งฮ้างตกแต่งสร้างส่งสก๋าน ต๋ามโบราณฮีตเก่า หื้อหญ้าเฒ่าต๋ามมีก็มีแลนา โส กุมาโร กั๋นหญ้าเฒ่าเข็ญใจ๋ได้ต๋ายไปพรากหน้า เจ้าหน่อลากุมารก็มองผ่านต่ำก้อย น้ำต๋าย้อยเป๋นสาย คนตังหลายหนุ่มเฒ่า มาแวดเฝ้าเอาใจ๋ จ๋ากำใยจื้นจ้อย ขอยอดซอยบุญมี ได้ละหนีละพรากออกไปจากเคหา ไปเป๋นบุตต๋าลูกเต้า ไปอยู่เฝ้าเฮือนต๋น หน่อทศพลน้อยนาถ บ่ยอมกาดไกลกาจากเคหาตี้อยู่ เต้ากาอู้ต๋ามมีว่าบ่ยอมหนีพรากข้าง ไปอยู่ตางตางใดจักฮอดใจ๋อยู่เฝ้า จักอดใจ๋อยู่เฝ้าตี้ตูบเก่าเดียวดาย คนญิงจายใหญ่น้อยได้ยินถ้อยไขขานแห่งกุมารหน่อเนา บ่จ่างเล่ากำใด บ่จ่างไขกำต่อ บินนาล่อคุณนา ยินโศกาจุผู้แล้วปอกสู่เฮือนต๋น ส่วนหน่อทศพลกำพร้าตุ๊กข์โศกาหมองเหงา แอ่วจุกเศร้า แอ่วจุกเศร้าเป๋นตี้นาบ่กลี้เจยบาน ละยังก๋านวิ่งเต้นบ่แอ่วเล่นแดนใด ดักอยู่ในตูบน้อย บ่กล่าวถ้อยไขจ๋า หลายวันมาขบไขว่ ความโศกไหม้เมามาเบาไม้ ก็คงควายเซาะไส้หายังไม่แลลัว ไปแลครัวแลเข้าเป๋นดังเก่าเดิมอ่อน ก็มีหั้นแลนา ตาตา กาละนั้นไซร้ ยังมีเศรษฐีใหญ่สองคน แป๋งเฮือนต๋นอยู่สร้างในเมืองกว้างปาราณสี จื้อโกริยะเศรษฐียศใหญ่ อยู่ปายใต้ห่างเวียง เข้าของเลี้ยงพับแผ่เต๋มทุกแง่อาณา เงินคำขานักโสดนับอ่านโกฏเหลือหลาย หาลูกจายบ่ได้อันจักไว้แป๋งปิง เต้ามีหญิงหน่อเนื้อไว้สืบเจื้อ หญิงเดียวโสมเฉลียว จื้นจ้อยจื้อนางเนาะน้อยอโนจา ทะลงโสภาใจ๋จ้า ดังนางฟ้าสาวสวรรค์ ทุกคืนวันค่ำเจ๊า บ่หม่นเศร้าเครื่องขี แถมเศรษฐีนึ่งไส้ มีจื้อไว้ว่านันทิยะเศรษฐี เข้าของมีหลายแหล่ เงินคำแผ่จดเจือ อยู่หนเหนือเวียงกว้าง ใผบ่อ้างเตียมตัน มีจุอันจุสิ่ง จ๊างม้าหมิ่งงัวควาย เล่มฉางยายจอดไขว้ เงินคำใส่ถมนา มีบุตต๋าเนาะน้อย งามจื้นจ้อยจายเดียว โสมเฉลียวสะอาด จื้อเจ้าน้อยนาฏโชติละกุมาร อยู่สำราญพร้อมหน้าตังหมู่ข้าคนในโลกาภัยใหญ่น้อย บ่จ้องห้อยเบียนขวีก็มีแลนา กันโชติละกุมารขึ้นใหญ่ อายุได้ 16 ปี๋ นันทะเศรษฐีผู้ป้อ กึ๊ดใจ๋ต่อบุตต๋าว่าควรหาลูกใป๊เอามาไว้แป๋งปันกับตั๋วมันลูกเต้า หื้อเป๋นเก๊ายืนไป กันกึ๊ดใจ๋แจ้งจอดก็เยียะสอดไปมา เปื้อเซาะหาสะใภ้เอามาไว้เฮือนต๋น แอ่วเววนเข้าออก ต๋ามสะลอกมาคาขึ้นเคหาใหญ่น้อย แสร้งกล่าวถ้อยอุบายถามซื้อขายจ้างมา ตังแผ่นผ้าขัวใบแอ่วผ่อไปจะใจ๋ นับว่าได้หลายวันบ่จวบหันสาวน้อย งามจื้นจ้อยปอต๋า มีอิริยาทวนถูก ควรดีผูกแตนเฮือน พ่องก็เหมือนแม่ฮ้าง พ่องก็ด่างลังแข้ง บ่ยำแยงป้อแม่ตังเฒ่าแก่ต๋านาย หญิงสาวหลายเหลือแหล่ พ่องงามแต๊ปูนจม กำจ๋าขมก๋าหยาบ บ่สุภาพต๋ามธรรม พ่องจ๋ากำกล่าวถ้อย ควรจื้นจ้อยหวนหู เนื้อตั๋วดูผางฮ้าย ผ่อแล้วนายสงสาร พ่องใจ๋หาญปานเปรต บ่เข้าเขตนางดี มันนันทิยะเศรษฐียศใหญ่ เซาะสะใภ้แตนเฮือนได้หลายเดือน เตียวสอดจิ่งไปฮอดเกหา อันงามต๋ากว้างใหญ่อยู่หนใต้ปุรี คือเฮือนโกริยะเศรษฐีผู้เฒ่า มันก็เข้าไปหาแสร้งปู๋จาถามข่าว ทะลิไขกล่าวหลายอัน มันเล็งหันสาวน้อยงามจื้นจ้อยสมศรี มีก๋องดีองอาจ คือนางนาฏอโนจา มีลักษณะทวนถูก เปิงกับลูกจายเดียว มันจะเหลียวตันต่อว่าข้าแต่ป้อเศรษฐี ข้าเครื่องขี่คำเจ้า ย้อนมีลูกเต้าเป๋นจาย บ่มีสายปี้น้อง เกิดร่วมต๊องมารดา บัดนี้นาลูกข้าพงใหญ่กาแล้วลาม ข้ามีความกึ๊ดฮอดใค่หื้อยอดบุตรา มีภริยาแนบข้าง จ้วยอยู่สร้างต๋ามกอง ข้าจิ่งปองไต่เต้า เจ้าเศรษฐีขอสายสะหลีแก่นไท้ ไปเป๋นลูกใป๊แตนเฮือน หื้อเป๋นเหมือนหน่วยแก้ว สนสอดแล้วไหมคำ ต๋ามกองธรรมแต่ก่อน บ่หื้อผ่อนประเวณี เป๋นไมตรีติดต่อดังกำล้อ ดังกำล้อผืนเดียว บิดเป๋นเกลียวขาดมัน บิดเป๋นเกลียวขาดมัน อย่าด่วนสั้นตัดบัน กั๋นหันตันกึ๊ดฮอด ฮู้แจ้งจอดต๋ามราย จุ่งปันสายลูกเต้าไปเป๋นเก๊าแตนเฮือนแด่เต๊อะ ตี้นั้นโกริยะเศรษฐีฟังกำดีจื้นจ้อย จึงตอบถ้อยกำไปว่ากำอันใดต้านกล่าวอู้ เถิงตี้อยู่หอเฮือน ข้าก็เหมือนดังเจ้า มีลูกเต้าญิงเดียว ดังตกปิ๋วน้ำกว้าง บ่จ่างอ้างจาใค่ ฮักเหลือใจ๋เสี้ยงขอด ดังตับปอดดวงต๋า ต้านมหาต้านกล่าว ขอหนองน้าวเมือเฮือน เป๋นดังเหมือนหมาปาด เอาใจ๋ขาดไกลต๋น เฮาสองคนต่างกิ่ว กึ๊ดบ่ผิวหันลาย ต้านมีจายลูกหล้า ตั๋วแห่งข้ามีญิง ข้าคะนิงบ่เว้น ดังเอาเส้นสร้างปอ สร้างปอมาสูนลอเส้นฝ้าย บ่จ่างย้าย ฝืมตำจักเป๋นแพรดำ ยินยากข้าลำบากเหลือใจ๋ เฮือนเฮาไก๋กั๋นแก่ กึ๊ดยากแผ่ไปมา ข้าขอจากล่าวจี้หื้อแจ้งทีต๋ามลาย กั๋นต้านหมายใค่ได้ยังแก้วแก่นไท้อโนจา ไปเป๋นภริยาลูกบ่าว ดังต้านกล่าวไขปัน จุ่งเร็วปันอย่าจ๊า นับจากเฮือนข้าเตียวไป ผาเวียงใจ๋พับจอด ต่อเต้าฮอดเฮือนต๋น แม่นก๋างหนเส้นเจือก ตกตัดเตือกแดนใด จุ่งเร็วไวแต่งฮ้าง แป๋งเฮือนกว้างปอต๋า หื้อสองขาลูกเต้า ได้เป๋นเจ้าจอมกั๋น ต่างตกปันคนเกิ่ง ต่างคนเปิ้งคนปาย บ่เสียหายสองฝ่าย บ่พังฮ้ายปายใด กั๋นกึ๊ดใจ๋หันที ดังข้าจี้ไขจา ได้ดังดาแต่งฮ้าง เมี้ยนจุอย่างเร็วปัน ข้าจักปันลูกแก้ว งามเลิศแล้วอโนจา ดังคำขาหมื่นตื้อ จักยื่นหื้อตวยไป บ่อย่าจ๊าแลนา ตี้นั้นนันทิยะเศรษฐียศใหญ่ พิจารณาไต่ตวยไป มีหัวใจ๋จื้นยาว จึงตานกล่าวสัญญา ข้าขามอาสาแต่งฮ้าง พร้อมจุอย่างเร็วปัน แล้วผายผันไปสู่ยังตี้อยู่เฮือนต๋น รีบสะสนบ่จ๊า หื้อหมู่ข้าคนใน เอากั๋นไปฟั่งฟ้าว วัดจากดาวเคหา ผ่านปาลากว้างใหญ่เถิงหน ไตรปุรีตี้เฮือนเศรษฐีผู้เฒ่า ป้อนางหน่อเนาอโนจา ตกเจือกมามันแก่น ก๋างเจือกแม่นแดนใด ตัดเฮือนไผน้อยใหญ่ ปักหลักไว้จ๋ำหมาย เอาเงินหลายหมื่นตื้อ มาไล่ซื้อจ๋ำนี้ เงินคำมีหลายหลาก ใส่รถลากนำมา หื้อจ้างดาแต่งฮ้าง แป๋งเฮือนกว้างต๋ามกำ ก็มีวันนั้นแลนา กั๋นยามดีมารอด ตังสองยอดเศรษฐี สัจจะมีมั่นเตี้ยง บ่บิดเบี่ยงไหวเฟือน หื้อแป๋งเฮือนใหญ่กว้าง ก๋างต๋าตั้งปุรีปาราณสีเมืองใหญ่ ประดับไว้ดูงาม เฮือนน้อยจามแวดไกล หื้อข้าใจ๊ญิงใจ๋ เสี้ยงเงินหลายโกฏตื้อ คนผ่อยื้อตังวัน เขาจ๋ากั๋นซ้าวๆ ว่าเฮือนลูกบ่าวเศรษฐี สังงามดีขนาด ดังปราสาทหอใจ๋ คนไก๋ๆ น้อยใหญ่ มาผ่อไขว้จุคนๆ ก็มีหั้นแลนา กั๋นเฮือนหลวงใหญ่กว้าง ตกแต่งสร้างบัวละมวล กาละควรจมโจก ถูกโฉลกยามดี สองเศรษฐีเหนือใต้ ฮู้แจ้งไขว้มงคล ก็นำต๋นลูกเต้า ตังแก่เฒ่าต๋านาย ตังวงสายปี้น้อง ตังเปื้อนพ้องวงใหญ่ ไหลกั๋นไปสะสู่ พร้อมหน้าอยู่เฮือนขวาง ต่างดาดังกิ๋นแขก ก็ตั้งแลกงานปอย ต๋ามแนวรอยแต่ก่อน บ่หื้อผ่อนประเวณี ภาชนะมีหลายแล ตังยายแผ่นำนา ตังผ้า ตังผลากล้วยอ้อย มีบ่น้อยเต๋มตาน จิ๊นป๋ามันลาบซ้า มีเป๋นต๋าเหลือหลาย คนญิงจายหนุ่มเฒ่า วังแวดเขาตกสุม บ่าวสาวหุมไม้จู้ ก็กล่าวอู้กำคาน พ่องจ๋าหวานตันต่อ พ่องด่ายอเอาเจิง จ๋าต๋ามเปิงเอาม่วน เสียงละล้วนเนืองนัน ส่วนหมอขวัญผู้เฒ่า ก็มัดแขนเจ้าสองขา กล่าวคาถาปั๋นโจค ต๋ามโฉลกบาลี หื้อสองสลีปี้น้อง อยู่ร่วมห้องมงคล หายกังวลร้อนไหม้ หายเมื่อยไข้หนาวใน โจ๋รมารภัยหลายแล อย่าได้แผ่มา จุ่งตี๋กาเตี้ยงเต๊า ตุ๊กค่ำเจ๊าสวัสดี ส่วนโลกิยะเศรษฐีผู้เฒ่า ป้อนางหน่อเนาอโนจา ก็ใค่จ๋าบอกกล่าว หื้อฮู้ข่าวตางดี ของได้มีแต่ก่อน บ่หื้อผ่อนสูญหาย คืองัวควายจ๊างม้า ตังหมู่ข้าคนใน เงินคำใสนักโสด มีหลายโกศถมทอง แบ่งเป๋นสองล้วนถ้วน ยกหนึ่งส่วนนำมาหื้อแก่ธิดาแก่นไท้ ไว้จ่ายใจ๊ต๋ามมี ปันนันทะเศรษฐีผู้ป้อแห่งเจ้าหน่อโชติละกุมาร ก็ไขขานตันเล่าว่าของเก่า มีมาสัพพะโภคาหลายสิ่ง มีก้ายิ่งนานำ มีประจ๋ำบ่โหด หลายตื้อโกศคำแดง จักแต่งแป๋งสองภาค ส่วนนึ่งลากนำมา หื้อบุตราลูกเต้า หอมใส่เข้าถมทอง หื้อตังสองปี้น้อง ได้อยู่ห้องเสวยสี สองเศรษฐีเหนือใต้ ยกของใส่ตกปัน หื้อจอมขวัญลูกเต้า ได้เป๋นเจ้าเงินคำ แล้วกล่าวกำปันโจค ต๋ามหนโลกโบราณ จุมวงวานปี้น้อง ยอมือซ้องยินดี ปีติมีจื้นสู่ ฮับผำฮู้จุคนคน ก๋านมงคลเมี้ยนแล้ว กวนแขกแก้วผันผาย คนตังหลายมวลหมู่ ก็ปอกสู่เกหา ละสองขาหนุ่มเนา อยู่เป๋นเจ้าเฮือนหลวง ก็มีหั้นแลนา ตาโตปัฏฐายะแรก แต่นั้นปายไปหน้า สองหน่อลาจายญิง ฮักแป้งปิงร่วมสร้าง ในเฮือนกว้างเจียงคาน สุขสำราญค่ำเจ๊า บ่หม่นเศร้ามองขี เมินหลายปี๋มาฮอด สังขารจอดหลายหน อายุคนล่วงเข้า สะ สักขา สกขาดสังขารผายเหน่งหนีบ ศักราชเก่าสูญหาย สังขารผายเหน่งหนีบ ปี๋ใหม่อีบจ๋ำมา สังขารา มวลหมู่ บ่ตั้งอยู่จีรัง ย่อมเปปังแตกม้าง บ่ห่อนค้างคนใด เป๋นคนไตไพร่น้อย เป๋นข้าข้อยกระตำก๋าน เป๋นโยธาหาญอาจกล้า เป๋นเจ้าฟ้าตะลงเมือง ฤทธิเรืององอาจ เป๋นนักปราชญ์ทรงญาณ เป๋นคนพาลบาปใบ้ เป๋นคนขี้ไร้เกืองขี เป๋นคนมีมั่งเต้าเตียน ย่อมเข้ามรณา บ่ไกลกาสักผู้กาอันอยู่โลกี ส่วนเศรษฐีผู้เฒ่าอันเป๋นเก๊าสองปาย ก็วำวายจุผู้บ่ค้างอยู่หนใด สมบัติไหลหลั่งเข้าล้อมลูกเต้าตังสอง เงินคำกองพับแผ่เต๋มจุแง่เฮือนขวาง เต๋มเล่มฉางจุตี้ ย้ายจดถี่นำนา พ่องเอามาฝังไว้เต๋มไขว้ใต้หอเฮือน ผ่อดูเหมือนบวกกว้าง น้ำขังต้างไหลมาตังวัฏฏาแผ่นผ้า มีเป๋นต๋าเหลือหลายตังงัวควายหลายหลาก จ๊างม้ามากเถิงปัน อยู่เต๋มตันจุห้อง เสียงแสนฮ้องนั้นเนือง คนเจ้าเมืองจุผู้จ๋ากล่าวอู้เจยจม ก็มีหั้นแลนา โชติโลปนะ ส่วนโชติละเศรษฐีหน่อน้อย ผัวยอดซอยอโนจา มีโภคามากเต้า ได้เป๋นเก๊าเศรษฐีในปุรีเมืองกว้าง ใผบ่อ้างเตียมตัน อยู่ตังวันกิ๋นจ่ายบ่เบี่ยงบ่าย กระตำก๋านเต้าสำราญม่วนเล่น บ่ได้เว้นวันใด จ่ายกิ๋นไปบ่ขาด ใจ๋ห้าวหาญโกธา ดื่มสุราค่ำเจ๊า เปื้อนฝูงเขาเบียนขวี เงินคำมีบ่น้อย บ่ก็ฮู้ถอยเบาบาง คำเต๋มฉางก่อนกี้ก็หลีกลี้หนีหาย จุมงัวควายม้าจ๊างบ่เหลือค้างอันใด ลวดเข็ญใจ๋ยากไร้ ตุ๊กข์เอาไหม้เคืองกา ก็มีหั้นแลนา ตะมะทัง ปะกาเสนโต สัตถา อะหะ สัตถา สัพพัญญู ยอดซอย หันบาทถอยบาลี บทหลังมีไปแจ้ง พระจิ่งแสดงเตสนาว่า โสภิโข โชติโล มหาโภโค ดังนี้เป๋นต้น ว่า ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลบ่เศร้า ลูกศิษย์เก๊าพระมุนี ส่วนโชติละเศรษฐีหนุ่มเนา ได้เป๋นเจ้าเงินคำ มีหนานำไหลหล่อ จากแม่ป้อสองปาย ตังงัวควายม้าจ๊าง บ่อาจอ้างขนานา ของโภคาเครื่องใจ๊ มีพ่องไขว่จุประก๋าน เต้าสำราญจื้นชู จ่ายใจ๊อยู่ตังวัน บ่เล็งหันตางวอด บ่กึ๊ดฮอดตางวาย ฆ่างัวควายค่ำเจ๊า กิ๋นกับเหล้าง่ายแลง กำจ๋าแข็งด่าหยอ บุบต่อยหม้อตี๋ไห ไขกำไปต่อต้า ว่าตั๋วข้าคนมี เสื้อผ้าดีผืนใหม่ กั๋นโขดไหม้เมาวิน ขว้างลงดินตี๋นย่ำ มีดเข้าซ้ำแตงฟัน จ๋าเดือดนั้นตั๋วฮ้อง มีพวกพ้องนำหนา ย่อมปาลากาหยาบ เหล้ากับลาบเมาเส จ๋าม้างเตรีดเก่า ใจ๋บ่เข้าตางธรรม บ่มีคบยำป้อแม่ บ่กึ๊ดหา บ่กึ๊ดแผ่หาคุณ บ่กึ๊ดหนุนปายหน้า บ่กึ๊ดก๊าและขาย เต้าอยู่ได้ปางเป่า กิ๋นเหล้าเหล้าตังวัน บ่กึ๊ดหันตางกว้าง บ่กึ๊ดสร้างตางยาว ตางเส้นขาวละไว้ ป่อยเตียวไต่ตางดำ มีเงินคำก๋องโกศ บ่ฮู้โผดคนผาน บ่หื้อตานสักเตื้อ ใจ๋บ่เอื้อตางศีล เอาแต่กิ๋นและเล่น บ่ได้เว้นวันยาม บ่กลับต๋ามก๋องเก่า ละฮีตเก่าโบราณ บ่ปอนานแต่ไส้ ก็ฮ้อนไหม้บกบาง เงินเต๋มฉางยายหยาด ก็ก้อยกาดหนีหาย ฆ่าญิงจายอยู่ไก๋ เริ่มซ่อนไว้เอาหนี เริ่มซ่อนไว้เอาหนี งัวควายมีบ่น้อย ก็กาดก้อยบางต๋า พ่องมรณะกระด้าง ต๋ามตุ้งกว้างดอนทราย พ่องก็ต๋ายเปื้อนคา พ่องก็หาลงเอา จุกสุมเหงาเป๋นหมู่ ล้มต๋ายอยู่ตังวัน พ่องหกผันเข้าป่า บ่ปอกหน้าขึ้นมา จุ้มหมู่ลาจางม้า มีเป๋นต๋าเดิมอ่อน พ่องโจ๋รหลอนลักกว่า พ่องเข้าป่าไพรสน ลวดหายหนกว่าจอย หมู่ข้าข้อยญิงจาย มีมากหลายใจ้จ้า ก็พรากนาลาหนี เงินคำมีก้าใหญ่ ฝังไว้ใต้ดินก๋าน ดินดานก็อันตรธานเสี้ยงขาด บ่เหลือบาทคำคา ย้อนบาปมาสวยแสง นำตกแต่งปาเป๋น ได้อยากเห็นหมาดไหม้ ตุ๊กข์ยากไร้เครื่องขี โชติละเศรษฐีหันเหตุ บ่แจ้งเจตสัญญา ยังลาสาประมาท บ่ได้ขาดคืนวัน แป๋งใจ๋มันจมจื้น ว่าเงินล้านหมื่นยังมี คำดีฝังไว้เต๋มลุ่มใต้ถุนเยีย จิ้งปาเมียน้อยหน่อ ไปขุดผ่อเร็วไว เงินคำใสบาทใต้ หากฝังไว้เหลือหลาย ก็หนีหายขายเสี้ยง หมดเลี้ยงเกลี้ยงจุอันอัน เศรษฐีหันลอยเปล่า ฮ้อนไหม้เอา ตังตั๋วจักใค่หัวบ่ได้ จักร้องไห้บ่เป๋น บึดหนาวเย็นสะต๊อน บึดหนาวเย็นสะต๊อน บึดนึ่งฮ้อนนำนา กอดภริยาน้อยหน่อ ฮ้องไห้ส่อเมียต๋น ร่ำเววนหลายแหล่ น้ำต๋าแผ่ไหลหลาม กึ๊ดเถิงยามก่อนกี้ นาบ่ใก้เจยบ้าน ก็มีหั้นแลนา อันว่าโชติละเศรษฐียศใหญ่ บาปมาไล่ตวยตัน ตวยแตนได้เครื่องแก๊นหม่นเมี่ยง หมดเลี้ยงเกลี้ยงจุอันอัน เหลือเฮือนมันหลังใหญ่ ได้อยู่ใจ๊อาศัย จุมวงใหญ่ปี้น้อง บ่เตียวต่อ บ่เตียวต้อง มากายจุมสหายหลายแหล่ บ่แวะแว่จ๋าเติง มันล่ำเปิงกึ๊ดฮอด จักขายตอดเฮือนต๋น จิ้งเววนไขข่าว ฮู้ตั๋วดาวแดนไก๋ บ่มีใผจักซื้อ ก้าเมินหมื่นตื้อคำคา พ่องก็จ๋าหาวหาด ว่าเฮือนอุบาทจัญไร กันคนใดซื้อไว้ เตียงฮ้อนไหม้ปาวาย คนตังหลายหนุ่มเฒ่า ใผบ่เข้าใจ๋ต๋น ใผบ่ผันมาผ่อกั๋ว ติดต่อโผยภัยกั๋วจัญไรอุบาท มาต้องป้าเถิงตั๋ว เขายินกั๋วจุผู้ จ๋ากะอู้กั๋นหลาย หลายแม่นปั๋นได้ยกตอด เขาบ่สอดหูฟัง เขาบ่หวังใค่ได้ กั๋วเคราะห์ใหญ่เบียนควี โชติละเศรษฐีหม่นเมี่ยง เข้าของเสี้ยงจุอันอัน ทุกคืนวันไหม้หมาด ข้าวน้ำขาดง่ายแล้ง กึ๊ดกิ๋นแหนง หลายแหลกบ่จ้างปากกำใด ขอสุมาเนอะ นั่นแหละครับ ลางเตื้อเมียไปวันตก ผู้ผัวหกวันออก แอ่วเซาะซอกหากิ๋น เป๋นอาจิ๋นจะใจ๋ บ่ขาดได้วันใด ก็มีวันนั้นแหละนา นิฏฐิตัง ขีญา สังวรรณนาวิเศษจ๋าฮ้องเหตุ แปดแล่งออกยอดผูกถ้วนสอง เศรษฐีป๋องเตียวสอด ถามขายตอดเฮือนเยีย สองผัวเมียตุ๊กข์ยาก ย้อนวิบากได้จาบ แม้นผาถนาใค่ฮู้ จุ่งอดอยู่ฟังไป ผูกนี้ไขเต้าอี้ เต้านี้หากวางลง ก่อนแลก็บังคมสมเร็จเสด็จ สาธุ สาธุ โอ้ เกือบมรณะ สำลัก สำลักน้ำลาย เกือบมรณภาพ ต๋ายต๋อนจบเลยนี่ ฮะ สรุป สรุป สรุปธรรม เออ ตุ๊ลุงแก้ว ครับ วันพระหน้า วันจันทร์หน้านี่ ตุ๊ลุงเอามาเล่าเนอะ ครับ เล่าเป๋นเรื่องเอานะ ลืมเล่า เออ เล่าตั้งแต่เก๊ามา ตั้งแต่ผูกแรก ตั้งแต่ผูกแรกมา แล้วก็เป๋นแบบสรุปท้ายเอี้ยเนาะ เออ สรุปท้าย ตะกี้ก็ลืมเล่าตั้งแต่เก๊า ผูกเก๊า เอายกยอดไปวันจันทร์หน้า จันทร์หน้า เนี่ย อย่างกับอันตุ๊ลุงตี้เปิ้นเตสน์แต่เจ๊าเนี่ย แต่เจ๊านี่ เปิ้นจะเล่าอยู่ ตุ๊ลุงวัด เล่า อย่างกับวัด เล่า วัดสายมูลนี่กะ ครับ เออ ตี้อันสัมปะตองกับจอมตอง แต่บางคนเปิ้นมาฟังใหม่ เออ น่ะกะ กี้ก็ลืมคิดไป เปิ้นเตสน์จบแล้วเปิ้นจะเล่าย่อหื้อฟัง แล้วก็ตกวันพูกมา ถ้าวันต่อไปเปิ้นก็จะเล่าตั้งแต่เก๊ามา พอมาเถิงตะนั้น เอ้ยเนาะ ยามเดี๋ยวนี้เนาะ เล่ามา เล่ามา พอมาเถิง นี่จะรวบยอด เศรษฐีมัน เศรษฐีมันจะตกอับแล้วกะกำเนี่ยเนาะ เข้าของตี้หามาไว้จะได้ อันนี้เปิ้น มันก็ จะบอกว่า เออ มันก็หดก็หายก็เสี้ยงไป อันนี้ เป๋นสารคดี เออ อันนี้ตึกนี้เน่อเนี่ยเนาะ ต่อไปก็ก่อยฟัง เออ พอเถิงวันจันทร์หน้ามาแถมกำ เล่าตั้งแต่เก๊ามา ถ้ามันนักไปนักไปก็เล่าได้แต่เกิ่งก๋างขึ้นไปเองอะเนาะ เออ อันนี้เล่าหื้อเปิ้นฟัง บางคนเปิ้นก็ก่ำลังเข้านามาใหม่ เออ บางคนก็ก่ำลังเปิดสถานี เฮาก่ำลังปะนี่ก็มีอีโล บางทีเปิ้นก็บ่ฮู้ตี้ไปตี้มา เออ บ่ฮู้ตี้ไปตี้มา ตุ๊ลุงมาหยังเตสน์นั่น แน่เนาะ ตุ๊ลุงแก้วเน่อ ตุ๊ลุงแก้วธรรมดาเนี่ย มีตุ๊ลุงแก้วมีสมาชิกใหม่ตังจังหวัดลำปางนี่นะ ครับ เออ นี่เปิ้นก็ก่ำลังฟังเฮานี่ จังหวัดลำปาง แล้วก็มีตังสันก๋ำแปง สันก๋ำแปงนี่ก็ ตี้จริงสันก๋ำแปงบางโซนก็ฟังเหมือนน่ะ แต่บางโซนก็ก่ำลังได้ฟัง ญาติโยมก็เหมือนกั๋น บางผู้บางคนก็ก่ำลังได้มาฟัง เออ แต่เจ๊านี่ก็มีญาติโยมรายนึ่งโทรมาจาก ฮู้สึกจะเป๋นบ้านฮ่องลำปูนนะ เออ เตรียมสมุดไว้หน่อยไหมเนาะ สักกำก็เดี๋ยวตุ๊ลุงเปิ้นก็จะบอกหมายเลขโทรศัพท์นะ ก็หมายเลขสถานีนี่กะ โทรศัพท์ หมายเลขสถานีกะ ของสถานีนี่ครับ อ๋อ ก็นี่ก็จ๋ำบ่ได้ หมายเลขสถานีก็ ฟัง จดไว้นี่แม่เนาะ เตรียมสมุด 093 093 เนาะ 272 272 2499 2499 เลขง่ายเนาะ เลขง่าย 093 อันนี้เลขเรียงกั๋นเนาะ ครับ เออ เลขธรรมดา 093 นี่รหัส รหัส แล้วก็ 272 นี่หาบ 272 เลขหาบเนาะ หาบ จ๋ำเลข 7 กับเลข 2 อะ 272 หาบ 2499 นี่กลอนนี่ นี่กลอน 2499 มีเลขสามตั๋วสี่ตั๋ว 2499 มีเลข 9 เหีย เลข 4 เหีย 093 272 2499 นะ หันสักกำก็โทรมากั๋นได้ เอ ฟังธรรมมาตั้งแต่ตะเจ๊านี่เนาะ ธรรมเรื่องนี้ฮู้สึกว่ามีคติเตือนใจ๋หลายอันหลายอย่าง มันเป๋นจี้ตางเสื่อมตางเจริญ ก๋านครองเฮือน ก๋านครองเฮือน ก๋านมีลูกมีเมีย มีลูกมีผัวเนี่ย ก๋านจะอยู่กิ๋นกับคนอื่น อยู่กิ๋นอย่างใด กิ๋นอย่างใดจะหื้อเจริญ จะหื้อเสื่อม มันจะอย่างกับอันในธรรมตี้ ในธรรมบทเนาะ ในธรรมเนี่ยตี้ว่า ทิศตังหกน่ะเนาะ ครับ เออ ทิศตังหกเนี่ยหมายเถิงคนตี้อยู่รอบตั๋วเฮานี่ลูก เออ ตึงหกทิศเนี่ย ปฏิบัติตั๋วอย่างใดอะเนาะ ตระกูลเนาะ เออ พระเศรษฐีเนี่ย เศรษฐีตึงสองกั๋นน่ะ เศรษฐีตึงสองเลย เออ ตังเมียก็เป๋นเศรษฐี ตังผัวก็เป๋นเศรษฐี เศรษฐี เศรษฐีนึ่งมีลูกป้อจาย ลูกป้อจาย แหมเศรษฐีนึ่งมีลูกแม่ญิง เศรษฐีเหนือมีลูกป้อจาย เศรษฐีใต้มีลูกแม่ญิง เออ ขนาดจะแต่งงานนี่ จะยกลูกสาวหื้อต้องแป๋งเฮือนไว้ก๋างเมืองพาราณสีมาลูก เออ วัดตั้งแต่เฮือนของเศรษฐีเหนือไป ไปเถิงเศรษฐีใต้มีเต้าใดแล้วมาแบ่งเกิ่ง เออ นี่ ตกตัดใดหื้อแป๋งเฮือนเต้าหั้นอะ แป๋งบ้านเต้าหั้น คืออยู่คนละเกิ่ง ถ้าอย่างอั้นนี่ก็จะยกลูกสาวหื้อ ถ้าอย่างอั้นจะยกลูกสาวหื้อ แน่ ถ้าบ่อย่างอั้นนี่ก็บ่ยกหื้อเนาะ จ๋นเป๋นเศรษฐีอันดับหนึ่งของเมืองพาราณสีลูก ยังฉิบหายได้เนาะ โอ้ เออ อันเศรษฐีนี่ก็ตี้ว่าฉิบหาย เศรษฐีเนี่ย เศรษฐีตี้ใหม่นี่นะ เศรษฐีใหม่นี่นะ เออ เศรษฐีใหม่เนี่ย ลูกของเศรษฐ เข้าของตึงสองตระกูลน่ะ อ๋อ อ๋อ คนเฮานี่มัน ถ้ามัวประมาทนี่บ่ได้น่ะ แล้วละอ่อนน้อยตี้กิ๋นหนอนนั่นมีนี่เหรอ อ๋อ อันนั้นยังบ่กล่าวเถิงเตื้อ ฮะ นั่นหน่อโพธิญาณยังจะไปตางใดบ่ว่าเด้อ เออ เออ อันนั้นเปิ้น อันนั้น เปิ้นไหว้ เปิ้นไหว้มาหาเหตุก๋ารณ์ตี้ว่า ก่อน ในบ้านตี้ละอ่อนน้อยนั่นนี่ มันมีเศรษฐีอยู่คนนึ่งเองเนาะ ครับ อันเนี้ย เนี่ยมันจะเป๋นต้นเหตุอะ แล้วก็พอดีละอ่อน เด็ก ละอ่อนน้อยตี้มัน ตี้มัน กุมารเนาะ ตี้มันกิ๋นหนอน กิ๋นหนอนตี้แม่มันน่ะเนาะ แม่มันต๋ายมาแล้ว แล้วก็มันไปอยู่กับใผอะ ยายเอาไปเลี้ยง ฮะ ยายตี้ไปหันน่ะ อ๋อ เอาไปเลี้ยง เอาไปเลี้ยงไว้จ๋นใหญ่อายุ 10 ขวบ เออ ยายก็ต๋าย เออ นี่ ยายตี้เอาไปเลี้ยงนั่นต๋าย ยายตี้เอาไปเลี้ยงต๋าย เออ เจ้าบ้านเจ้าหมู่ก็ใค่ได้มันเอาไปอยู่ตวย เพราะถ้าแกไปอยู่นี่ เข้าของเงินคำมันจะมีมาหรอ เออ รู้จักก่อน ใผหันใผก็ฮักเอา เออ อีกอะ เออ อยู่กับยาย ยายก็บ่ได้ตุ๊กข์ได้ยาก ตั้งแต่มาอยู่ตวยยายนั่น มาอยู่ตวยยาย ยายก็ได้กิ๋นอิ่มกิ๋นเต็ม ไปตางใดเอาละอ่อนไปตวย เออ จ้างอู้จ้างจ๋า คนหันก็ฮัก ผีหันก็ฮัก เออ เทวดาหันก็ฮัก แล้วก็อยู่กับบ้านกับจองนั่นก็เซาะว่าหากิ๋นคนเดียว หากิ๋นคนเดียว เออ บ่ไปเบียดเบียนใผ บ่ไปด่า บ่ไปว่าหยังใผ อยู่กับยายจ๋นยายต๋ายก็อยู่คนเดียว ไป ยายต๋ายก็อยู่คนเดียว หาไม้หาฟืนมาแหลกเข้า เออ ยังบ่ใหญ่จ้ะลูก เออ แล้วอัน แล้วก็เปิ้นก็หยุดไว้หื้อตึกอั้น หยุดตึกอั้น ก็เลยมาเล่า เล่าว่าในหมู่บ้านนั้นมีเศรษฐี ก็เลยมา คนนึ่ง เห็นเนาะ เถิงปาละ เศรษฐีครอบครัวนึ่ง สองครอบครัว เศรษฐี ฮะ เศรษฐีสองครอบครัวเลย เศรษฐีสองครอบครัว ครอบครัวนึ่งมีลูกป้อจาย ครอบครัวนึ่งมีลูกแม่ญิง ยกหื้อกั๋นก็เอาอยู่กิ๋นกั๋นมา ดอยสะเก็ดฟังอยู่เน่อ ตุ๊ลุงแก้ว โอ้ เอ๊ะ ดอยสะเก็ดนี่บ้านใดจ๊ะ บ้านหยังเนาะ บ่ได้ เออ บ้านหยัง ขอบอกหน่อยเนาะ บอกเน่อ ดอยสะเก็ด ดอยสะเก็ดนี่ฟังสถานีไหนเนาะ ดอยสะเก็ด ดอยสะเก็ดนี่ถ้าจะฟังแม่ริม หยังเนาะ สันทรายก็หา สันทราย ถ้าบ่สันทรายก็ เออ ดอยสะเก็ดฟังสถานีใดจ๊ะ เออ เมืองพาน ตุ๊ลุงเบอร์นี่ เบอร์ไลน์ เนี่ย เบอร์เนี่ย เบอร์สถานีเนี่ย เบอร์เนี่ย เบอร์ 093 เนี่ย 2722499 นี่นะ ถ้าเมืองพานสงสัยถามมา มีตึงไลน์ มีตึงโทร เออ ตึงไลน์ ตึงโทร อันนี้ ตางใดเนี่ย อันนี้แม่สายฝนฟังอยู่ อันนี้ แล้วก็ อันนี้บ่ฮู้จักจื้อนี่ มีก้าเบอร์โทรศัพท์นี่ 093 เหมือนกั๋น 168 อันนี้ก็ฟังอยู่ ณัฐิกาฟังอยู่เน่อ ณัฐิกานี่ถ้าจะเมืองพานเนี่ย ณัฐิกา ปัญโญใหญ่ก้าเนาะ ฟังอยู่ อนุโมทนาตวย อำพร กันทมี ฟังอยู่ อนุโมทนาตวย ยินดีเน่อ แล้วก็มีคุณแม่บุญเตย ผิวสด นี่ก็ฟังอยู่ แม่กับป้อบ่ฮู้นี่ แล้วก็ต่อไปใผแถม ใผแถมฟังอยู่ อันนี้บ่หันฟัง อ้าว สาวยองว่าใด สาวยองฟังอยู่ก่อ สาวยองลำปูน ทวีตะออดฟังอยู่ แม่บัวคำอยู่บ้าน บ้านนั่นก้าซะแล้วอะ บ้านแม่คือ แม่คือดอยสะเก็ด แม่คือ แม่คือดอยสะเก็ด ฟัง 104 เอา ฟัง 104 นี่ของฝายหินนู้นเนาะ อ๋อ 104 ของฝายหิน สถานีวิทยุฝายหิน โอ้ ฝายหินนี่ไก๋เนาะ อำเภอเมืองปู้นน่ะ มาเถิงอำเภอดอยสะเก็ดไปเหรอ สัญญาณเปิ้นไปได้ดี สัญญาณเปิ้นสูง สัญญาณสูงไปได้ไก๋ ได้ไก๋ กิ๋นรัศมีขวบหมดอะ ฝายหินนี่ อำเภอเมือง อำเภอแม่ริม อำเภอสันทราย มาเถิงดอยสะเก็ดเพ่นี่เนาะ เออ สาธุ สาธุ อนุโมทนาเน่อ แม่คำเน่อ อ้าว ต่อไป อุดถุนลา ทุดถุนลา มะทุนลา ตันดุลา โลกิลา ปุผาลา กะลาลาติ ท่องไว้เน่อ ญาติโยมตังหลาย ระยะนี้ ฤดูนี้ โรคภัยไข้เจ็บ เสนียดจัญไรตังหลาย มันก็จะผ่อนหายมายแควนไป อุไรวรรณ สันติการ นี่บ้านล่องก้านี่ ฟังอยู่ อนุโมทนาเน่อ ก็ฝากเถิงแม่นิดด้วยเนาะ ฝาก แม่นิดบ้านสันก๋างนะเนาะ แม่นิดบ้านสันก๋าง สันใต้ นี่ก็ สันใต้ ฟังอยู่เหมือนกั๋น ฟังอยู่เนาะ สันใต้ สันใต้เนาะ สันใต้ สันใต้สันก๋ำแปง ครับ สันก๋ำแปง ไหว้สาเจ้า ฟังอยู่ อนุโมทนาเน่อ สาธุ สาธุ อันเปิ้นตึงว่าลูก คนโบราณเปิ้นว่าไว้นะ เรื่องคาถงคาถาอย่างนี้นะตุ๊ลุง ครับ เปิ้นว่า อย่างโรคภัยไข้เจ็บนี่เนาะ ครับ กิ๋นยาตวยพ่อง เสกคาถาไปตวยพ่อง ก๋านป้องกั๋นก็ ก๋านป้องกั๋นนี่ก็ต้องป้องกั๋นแบบยุคใหม่เนาะ ครับ แบบยุคใหม่ก็คือใส่แมส ครับ ล้างมือ หมั่นทำความสะอาดบ่อยๆ กิ๋นแก๋งเมื่อมันยังฮ้อนๆ นะ กิ๋นข้าวอุ่นๆ อันนั้นป้องกั๋นตางก๋าย ป้องกั๋นตางนอก ตางนอก แต่ป้องกั๋น ตางในก็ต้องมีก๋านป้องกั๋นตวย เอาธรรมะป้องกั๋นตวย เอาคาถาป้องกั๋น คาถา เอาสิ่งศักดิ์สิทธิ์ สิ่งตี้มันมี ถือว่าเป๋นสิบพระคุณ เออ สิบพระคุณ มีกลอนอยู่บทนึ่งตุ๊ลุง ครับ เรื่องเนี้ย จ๋ำไว้เน่อ ครับ เปิ้นว่าไว้อย่างอี้นะ มีเวทมนต์บ่นไว้บ้างเมื่อช้างไล่ เออ เวลาจ้างไล่นี่ต้องท่อง ร้องคาถาด้วยนะ พบต้นไม้ขึ้นด้วยช่วยคาถา นี่ มีเวทมนต์บ่นไว้บ้างเมื่อช้างไล่ พบต้นไม้ขึ้นด้วยช่วยคาถา ได้กินแกงมีรสอันโอชา รินน้ำปลาไว้ด้วยช่วยน้ำแกง เนาะ เออ ถ้า คาถานี่มันจ้วยได้นะ จ้วยได้ก่ะ เออ เป๋นค่ายอุปทานน่ะ อุปทานใหญ่กำแล้วก่ะ อุปทานใหญ่แล้ว นะโมตัสสะนี่ก็จ้วยได้ ก็อิติปิโสภะคะวาแล้วเนาะ อย่างตี้เปิ้นเล่าเนาะ แต่ก่อนน่ะ แต่ก่อนมีคนนึ่งไปฮบศึกเอีย ครับ แบกปืนไป มันท่องบ่ได้ อย่างสักอย่างบ่ได้ก็อิติปิโสภะคะวานี่ อิติปิโสภะคะวา อิติปิโสภะคะวา ได้ยินเสียงลูกปืนดังปิ้งป้อง ปิ้งป้องนี่ อิติปิโสภะคะวา อิติปิโสภะคะวา ทีนี้มันกึ๊ดในใจ๋ เอ๊ะ ภะคะวา วาเดียวแต๊ๆ นี่เนาะ เฮาใค่หื้อมันเอาไปสักไก๋ๆ หน้อยก่ะ ทีนี้ก็อิติปิโสภะคะสองวานี่ อิติปิโสภะคะสองวา หวดเข้าด้ามปืนแป๊ะ เอาน่ะตุ๊ลุง อิติปิโสภะคะวา ได้ยินเสียงกะลูกปืนนะ ชิวเช้า ชิวเช้า พอเปลี่ยนกำอะ มันจะหื้อไปไก๋ เออ มันจะหื้อไปไก๋ มันกึ๊ดใจ๋ว่าวาเดียวนี่ก็ มันใก้ล้ำไปอีกอะ ก็เลยเอาอิติปิโสภะคะสองวานี่ ก็นั่นเสียลูกปืนหวดเข้าตี้ป๋ายปืนมาหั้นก็ ก้องปืนมันน่ะ แบ๊ะ เอาก็เฒ่า บ่ได้ความเลย ไปเปลี่ยนกำเปิ้นน่ะเนาะ เปลี่ยนกำ เออ มันก็เลยบ่ถูกไปเหีย อันนี้ก็มีหลายๆ อย่างนะ ตี้เขาชอบเปลี่ยนกำนี่นะ ครูบาอาจ๋ารย์เปิ้นฮู้นะ เปิ้นจะว่ามีคาถาตี้สำคัญนะ เปิ้นจะยักไว้เหียตั๋ว ครูบาอาจ๋ารย์นะ เปิ้นบ่ฮู้หมด เออ จะได้ว่าอั้นเนาะ เกิดมาคิดล้างครูแล้ว เออ เปิ้นกั๋วคิดล้างครู ต้องยักไว้ ยักไว้เหียตั๋ว แต่มันก็ศักดิ์สิทธิ์อยู่ ก็ศักดิ์สิทธิ์อยู่ เพราะว่าอันนั้นเปิ้นเอาไว้แก้ไอ้เนาะ เอาไว้แก้ เออ เอาไว้แก้ เอาไว้กั๋น ไว้แก้ เนี่ย ครูบาอาจ๋ารย์เปิ้นจะมี อย่างอุทุนลา ทุทุนลาเนี่ยเนาะ ครับ อุทุนลา ทุทุนลา มะตุนลาเนี่ย อย่างเปิ้นสักวะปันตั๋วเนี่ย เปิ้นถือ 999 นะ จะบ่เถิงปัน แหมตั๋วนั้นหยุดไว้เหรอ ถ้าเถิงปันนี่มันจะไปล้างครู นี่บางทีเฮากึ๊ดเอา ครับ อย่างกับดาครัวขันตั้งเนี่ยตุ๊ลุง ครับ เปิ้นว่าหื้อ 108 เน่อไอ้นะ ครับ เอา 109 ก็เผื่อหื้อมัน เนี่ย มันไปเผื่อเอาคนเดียวมันน่ะ เผื่อคนเดียว เออ มันก็แสดงว่ามันเกินไปเหรอ กับแบบอิติปิโสภะคะสองวานั่นกั๋นน่ะ เกินครูก็บ่ได้นะ เกินครูก็บ่ได้ เออ ตุ๊ลุง เดี๋ยวจะได้ฮับโทรศัพท์เปิ้น เปิดสายหื้อกำก่อนเน่อ เปิดสาย แล้ว เดี๋ยวเปิดสายก่อนเน่อ ศรัทธาญาติโยม ถ้าจะโทรมาเหมือนอันนี้ แต่เจ๊าแล้วไปฮู้ 0932722499 9 โมง 41 เฮามันจั่งจบรุ่นสถานีนะตุ๊ลุง สถานีมันตัดเวลาไปเลยอะ เปิ้นอัตโนมัติเนี่ย เออ อัตโนมัติก่ะ เถิงเวลาปุ๊บมันตัดละ เถิงเวลาปุ๊บก็ตัดละ ตั้งเวลาไว้ เฮานี่มันจั่งล้ำเวลานี่ มาแล้วเฮ้ย เจริญพร ว่าได้ โทรมาจากไหน โทรมาจากทางปากเจ้า คาถาหยังก่อ คาถาตุ๊ตุนดา ตุ๊ตุนดานะเจ้า บ่ได้ดีเนี่ย มีไลน์ก่อ มีไลน์ก่อ มีเจ้า ฮะ มีเจ้า ถ้ามีไลน์ส่งไลน์มาเน่อ เจ้า แล้วก็จะส่งไปหื้อตังไลน์เน่อ เจ้า เจ้า เออ อันมีไลน์ตุ๊ลุงก่อ ยังบ่มีเจ้า ยังบ่มีเตื้อ บันทึกเบอร์ตั๋วนี้เข้าไปเลย เจ้า เจ้า บันทึกแล้วก็มันก็จะโชว์เป๋นไลน์เน่อ เจ้า มันจะได้สะดวกดีเนาะ บางทีเขียนบ่ถูก เออ บางทีเขียนบ่ถูกบ่ต้องพ่อง มันก็จะตกไปหาตั๋วอย่างตุ๊ลุงแก้วว่านะกะ เจ้า อนุโมทนาเน่อ เจ้า ไหว้สาเจ้า อ้อ สาธุ สาธุ เจริญพร อ้าว สายต่อไป สายต่อไปเข้ามาเลย เจริญพร ไหว้สาตุ๊ลุงแก้ว เจริญพร อ๋อ ตุ๊ลุงแก้วครับ ตุ๊ลุงหยังก่อ ตุ๊ลุงแก้ว ตุ๊ลุงใหญ่ กับตุ๊ลุงดอย ตุ๊ลุงดอย ตุ๊ลุงดอยเนาะ ตุ๊ลุงดอย โยมโกวิทย์ บ่ใจ้กั๋นนี่ อ๋อ บ่ใจ้ บ่ใจ้ครับ น้องเบี้ยว น้องเบี้ยวผู้พิการสายต๋าครับ อ๋อ บ้านไหน อยู่เชียงใหม่นะครับ ฟัง 104 ครับ อ๋อ ฟัง 104 กะ ครับ ผู้พิการสายต๋าครับ อ๋อ พิการตางสายต๋า ผู้พิการสายต๋า แต่ว่าใจ๋ไม่พิการ โอ้ อนุโมทนาแต๊ๆ น้องเบี้ยวครับ จื้อน้องเบี้ยวครับ อ๋อ จื้อดอกเบี้ยอีกอะ น้องเบี้ยวครับ น้องเบี้ย น้องเบี้ย น้องเบี้ยวครับ น้องเบี้ยว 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 อ๋อ บ้านไหน บ้านไหน อยู่บ้านแต๊ๆ อยู่พิษณุโลกครับ อ๋อ เฮ้อ แล้วยังอู้เมืองชัดเจนขนาด ผมมาอยู่นี่ตั้งแต่ 39 แล้วครับ โอ้ ก็ว่าคนพิษณุโลกมันบ่ใจ้อู้อย่างอี้นี่เนาะ อันนั้นเนี่ย เนาะ พระครูอาทรก็ตี้พระครูว่า ตี้ตุ๊ลุงว่า คนนั้นน่ะ ตี้เปิ้นเตศน์ธรรมเจ้าน่ะ พระครูอาทรสุทธิคุณก่อ อ๋อ ตี้เตศน์ธรรมเจ้ากะ วัดหนองตองมั้งก่อ ตี้เปิ้นเตศน์ธรรมเจ้ากะ ครับ ตี้อันพระครูว่า เอ้ย ตี้อันตุ๊ลุงว่าน่ะ เออ แม่นน่ะ เออ แม่นน่ะกะ เปิ้นเตศน์ธรรมเมืองนั่นน่ะ พระครูอาทรก็ พระครูอาทร พระครูอาทรสุทธิคุณก็ เออ แม่นน่ะ บ้านตี้อยู่อันอยู่ก็บ้านจอมตองอีกอะ มันอยู่วัดหนองตองก็ หนอง เอ้ย หนองตองจังแม่นหว่า บ้านสันทรายอะ ใจ้กะ ไอ้ครับ บ้านสันทรายอะ ใจ้กะ หนองตอง แค่ไปอยู่หนองตองใช่ไหม หนองตองกะ อ๋อ พระครู ผมก็ได้ฟังเหมือนนะ พระครูอาทรเนี่ยสิเนาะ ครับผม อันคาถาตุ๊ลุงนี่พอจ๋ำได้แค่อันอุถุงลานะ จ๋ำได้กำเดียว อุถุงลา เอาคืนละบท เอาคืนละลา คืนนี้เอาอุถุงลากับตุ๊ถุงลาแหกำ สองตั๋ว สองลาเนาะ อุถุงลา ตุ๊ถุงลาเนาะครับ เออ เออ อุถุงลา ตุ๊ถุงลา เอา วางนี่บ่ค่อยได้ฟังตุ๊ลุงแก้วเนาะ เออ ตุ๊ลุงแก้วเตศน์ธรรมกะ เตศน์ธรรมเมืองตะกี้ลูก ครับ ไม่ใช่วางนี่บ่ค่อยได้ฟังเปิ้นเนาะ อ๋อ ที่ผ่านมาเนาะ เออ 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 คือกำลังใจนะครับ อนุโมทนาเน้อ ครับผม สาธุ สาธุ เออ มีเวลาก็โทรเข้ามา ผู้พิการทางสายตา สายต่อไป เจริญพร เจริญพร ครับ กราบไหว้สาครับ ตุ๊ลุงน้อย คือกำนี้ติดอะกะ เมื่อใดก็บ่ติด เมื่อใดก็บ่ติด บอกหมอกมันก็มาอีกอะ ครับ ตั้งแต่แรกแล้วติดอยู่เนี่ย ฮะ กำลังหาเปิดกี้นึ่งก็ ครับ เออ ถ้าเปิดไว้ลางเตื้อมันจั่ง อัน มันจั่งรบกวนนะ ต๋อนตี้เฮากำลังอู้อยู่อะเนาะ ท่านบอกคือขอเอามาก่อนแล้วเนาะ เออ อันตี้จริงเปิ้นก็บ่ได้ตั้งใจ๋จะกวนนะ เปิ้นจะอยากจะทดลองอีกอะ เออ ทดลองโทรบ่ลองติดบ่ติดเอะเนาะ บางคนก็อยากโทรเนาะ เออ อันฝากบุญไปแล้ว แต่เจ้าได้แล้วครับ ป้อบุญธรรม ครับ ได้แล้วครับ อนุโมทนา สาธุ สาธุ ไปก็ใจ๋ไปเอาอะเนาะ เออ นั่นกะ ป้อบุญธรรม ตั๋วไม่ไปแต่ใจ๋มาถึงอีกอะเนาะ ครับ ครับ อนุโมทนาเน้อ ครับผม สาธุ สาธุ ครับ สาธุ สาธุ เจริญพร อันนี้ก็แม่หยัง บุญเปลี่ยน มีสายเรียกเข้าจากบุญเปลี่ยน โปรดเพิ่มผู้รับรายนี้ เจริญพร เออ อ้าว เจริญพร กราบไหว้สาเจ้า ตุ๊ลุงดอย ตุ๊ลุงแก้ว เออ ดอยหล่อก้านี่ ฮะ ดอยหล่อก้าตี้ไหน ก็ดอยหล่อเจ้า บ้านไหน อ๋อ จากอำเภอพาน จังหวัดเชียงรายเจ้า อำเภอพาน อยู่บ้านอะไรเอ่ย รายงานตัวหน่อย ชื่อวอนเจ้า สานข้าวดำเจ้า อ๋อ แม่วอนสานข้าวดำ แม่วอนสาน ข้าว สานข้าว ข้าวดำ ข้าวกำ โอ้ ก็เรียกว่าสานข้าวขาว เป๋นข้าวสาร ข้าวกำ ข้าวสารดำ ข้าวกำ นั่นน่ะ มันเซาะยากเนาะ เออ ตำบลสันมะเข็ด อำเภอพานเจ้า บ้านใหม่ท่าเรือ บ้านใหม่ท่าเรือ ตำบลสันมะเข็ด บ่ได้ฟังมาสามคืนนู่นน่ะ คืนนี้เป๋นคืนตี้สี่ ก่ำลังได้ฟังนี่น่ะ เป๋นจะได ฝนตกฟ้าฮ้องก่ะ มันเป๋นฝนลมฝน เป๋นฝนเป๋นลมก็บ่ตึงมีคลื่นหาคลื่นตึง ปะมีสักคลื่น ระยะนี้สัญญาณตึงบ่ดี สัญญาณเน็ตก็บ่ค่อยดี เปิ้น วันนี้ชัดเจนเจ้า ชัดเจนดีเนาะ เจ้า อนุโมทนาเน่อ ฟังธรรมฮู้เรื่อง เจ้า กราบไหว้สาเจ้า แคล้วคลาดปลอดภัย อันตรายทั้งปวง เหมือนทุกผู้ทุกคนนะเจ้า ทุกตนทุกองค์ สาธุ สาธุ เป๋นก๋ำลังใจ๋หื้อนะเจ้า อนุโมทนา กราบไหว้สาเจ้า สาธุ สาธุ สายต่อไป บ้านโฮ่งละปูน เจ้า โอ้ ฟังธรรมะเปิ้นม่วนแต๊ม่วนแว่ เออ นั่น บ้านหยังกะ บ้านสันสีเสี้ยอีกกะ บ้านโฮ่งลำปูนเจ้า บ้านโฮ่งลำปูน เจ้า แม่หยัง เออ แม่สุภา อายุ 80 แล้ว แม่ แม่สินพาน แม่สินพาน เจ้า โอ้ โทรมาครั้งแรกกะนี่ โอ้ โทรมาตลอด เออ โทรมาตลอด เจ้า ฟังตลอด เอ้า อนุโมทนาเน่อ ฝนตกก่อ เจ้า ฝนตกสองเจ๊าแล้ว 4 โมงก็ตก 4 โมงก็ตก โอ้ เต้าเดียวกั๋นเนาะ แสดงว่าฝนชุดนี้นี่มันฮักกั๋นแต๊โล ตกทั่วฟ้าแต๊โลนี่เนาะ เจ้า เดี๋ยวนี้มาตางแม่ฮ่องสอนแหมแล้ว ผูกบันเฮือกั๋นลงดอย ผูกบันเฮือกั๋นลงดอย ดอยหยังก่อ ดอยอินทนนท์มากั๋นเนาะ เจ้า อนุโมทนา ตั้งใจ๋ทุกคนเน่อ เออ หลับดีฝันดี สาธุ สาธุ ฝันดีเน่อแม่เน่อ สายต่อไป เจริญพร เจ้า ไหว้สาเจ้า ลุกตางใดมา ลุกพะเยามาเจ้า ลุกพะเยา แม่หยัง แม่หยัง แม่ป่าส้ม เจ้า แม่ป่าส้ม เออ วังนี่นี่ยังแควนน้อยก่ะ ป่าส้มได้กิ๋นพ่องก่ะ บ่ได้กิ๋นสักอย่างเจ้า ก็นั่นน่ะก่ะ ไปก็วิดหวามวิดหวามเหียนี่เนาะ เจ้า ไม่เป๋นไร ไม่เป๋นไร ฝนตกแล้ว สักวันก็ต้องได้กิ๋นเนาะ เจ้า เห็นเนาะ เออ หนาวก่อตังปุ้น หนาวก่ะเจ้า หนาวที่แก่ร้อนน้ำเนาะ เออ หนาวอย่างหวีพับๆ อย่างนั้น ก๋ำลังใจ๋นะเจ้า อ้าว ขอบคุณหลายๆ สาธุ สาธุ สาธุเจ้า หลับดีฝันดี สบายใจ๋นะแม่เน่อ สาธุ สาธุ อ้าว สาธุ สาธุ เจ้าน้อยเด้อ อ้าว อนุโมทนา ครับผม ขอบคุณครับผม สวัสดีครับ ลุกตางใดมา เหล่าป่าก๋อยครับ เหล่าป่าก๋อย บ้านเหล่าป่าก๋อย อยู่ตี้บ้านสวนนะครับ เออ แต่ก็ว่า นี่แควนน้อยมันได้หัวน้ำเนาะ ครับ เป๋นธรรมชาติเลยครับ ต้นๆ ครับ เออ ได้ครับ ครับผม ก็ ลำไยก็ร่วงเนาะ ฟังอยู่ตลอดแล้วก็เป๋นว่าเป๋นก๋ำลังใจ๋จากครับผม ครับ ครับผม อนุโมทนา ขอบคุณ ท่องคาถาได้ก่อนั่น โอ้ เจ้า เดี๋ยวนี้ ตั้งแต่ผมบ่าวกับเปิ้นแล้ว ผมก็ได้ฟังก็เสียงตึงฮ้องแบบ มันเป็นธรรมชาติดีผมว่า เออ วันนี้มันฮ้องบ่แต๊เว้ย อ๋อ เออ มันฮ้องบ่แต๊ ได้ยินก่อนตี้ตุ๊ลุงแก้วเตศน์ธรรมตะกี้หาน้อยก่ะ ครับ อึ่งอ่าง อึ่งอ่างมาหายแซบ อ๋อ มันถ้าจะอายเปิ้น มันเข้ามาใหม่อยู่ ครับ พอดีตี้บ้านผมเนี่ยเป๋นบ้านสวนแล้วก็ ตี้หน้าเมืองไงอาจ๋ารย์ แล้วก็เป๋นธรรมชาติดีเนาะ เออ นั่นก่ะ เป๋นหน้าบุญ ผมนึกว่าเขากลับบ้าน พี่น้องกลับบ้านแล้วเนาะ เออ แล้วก็กอดกันไปอย่างนี้อัน เอาฟังใต้ประเทศก็ตามเนี่ย มันนั้นตรวจค้นหาอย่างกันเพื่อท่านมาหาท่านพระครูวัดปารภไป เปิ้นเปิดเพลง เปิดเสียงสวดอย่างนั้นนะว่า คือว่ามันแรงมา เปิ้นเปิดเสียงนำสายแล้ว คือว่าแบบว่าไล่พยาธิพยามโรคภัยไข้เจ็บเนี่ย อ๋อ เออ ผม สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัยนั่นก่ะเนาะ อ๋อ ครับ ครับ ครับผม ครับ ครับ อนุโมทนาเน่อ ครับผม ครับ สาธุ ครับ สาธุ ขอบคุณหลายๆ อนุโมทามิ ครับผม ขอบคุณครับ ครับผม สาธุ สาธุ สายต่อไป เจริญพร ใผอันตี้โทรเข้าเบอร์ 086 นั่น ย้ายมาโทรเบอร์นี้เน่อ ครับ ครับ ป้อหวันเมินนี่เนาะ ใช่ แต่ว่าโทรขึ้นกะติดดู กะ โอ้ สบายดีละบอม เดี๋ยวนี้ฝนตกฝนซึงแล้วเนาะ